오랜만에 배낭 무거웠다. 안녕하세요, 빅바디입니다. 오늘 캠핑을 나왔는데 하필 오늘 날씨가 가을에서 갑자기 초겨울로 훌쩍 뛰었어요. 5도 정도 되는 추운 날씨고 바람도 많이 불고 있고요. 그래서 오늘 배낭을 조금 초기 동계 모드로 왔습니다. 이렇게 옷도 따뜻하게 입고 왔고요. 배낭 무게가 오늘 18kg 정도가 나왔습니다. 따뜻하게 오느라고. 배낭은 바흐 데이드림 65리터짜리 배낭이고요. 전면 개방이 돼가지고 좀 편리하게 패킹을 할 수 있습니다. 짜잔, 오늘 저의 짐입니다. 불멍도 하고 혼자서 재미나게 놀려고 이것저것 다 챙겨왔습니다. 요리할 때 쓰려고 석쇠 그릴이고요. 티타늄으로 된 화롯대인데 무게가 1kg도 안 되는 아주 제가 가지고 있는 것 중에 가장 경량 화롯대입니다. 패킹도 너무 좋고요. 매트는 오라 니모를 오랜만에 들고 왔고요. 갬성 랜턴도 갖고 왔습니다. 오일이 안 새게 이렇게 담아야 합니다. 순록 방석. 오늘 텐트는 원티그리스의 A형 텐트를 갖고 왔습니다. 좌식용 돗자리랑 도끼도 가져왔습니다. 오랜만에 장작을 펴려고요. 바르고의 티타늄 파이어박스랑 폴더 그릴이에요. 식기류로 반합을 가져왔어요. 침낭은 800 말고 500을 가져오긴 했는데 핫팩 넣어서 자면 아직까지 500은 괜찮을 것 같아서 가져오긴 했습니다. 접이식 테이블인데 버너를 연결해서 쓸 수 있는 테이블이에요. 오늘 사이트는 처음 와보는 사이트인데 이렇게나 넓은 곳이거든요. 근데 여기 오늘 아무도 없다고 혼자 여기 가운데 쓰라고 하셔서 자, 이렇게 넓은 데서 혼자 씁니다. 진짜 조용할 것 같아요. 으쌰. 오늘은 손이 좀 많이 가는 그렇지만 예쁜 A형 텐트를 쳤고요. 팩만 한 12개 정도 들어가는 것 같아요. 그래서 열심히 망치질을 했고요. 손이 많이 가지만 치고 나면 너무 예뻐서 A형 텐트를 많이 선호하는 편이에요. 햇빛은 없지만 지붕 올려서 안정감을 줬고 돗자리 깔고 엉덩이 안 시리게 순록 방석도 깔았고요. 완전 이렇게 큰 나무 아래 텐트를 쳤고요. 옆에 뒤에는 다 이렇게 숲속이어서 너무 좋고요. 주변에 아무도 없어서 너무 조용합니다. 아이고 힘들다. 지금 소름 돋는 사실은 제가 잠바를 거꾸로 입고 온 것 같아요. 나 이러고 버스 타고 지하철 타고 온 거예요. 너무 창피해. 세상에나. 어이가 없다. 땀을 흘렸어요. 좀 벗어나야겠어. 버너를 끼워서 이렇게 테이블을 할 수 있는데 이 작은 버너는 높이 조절할 수 있습니다. 저도 오늘 처음 써보는데 백패킹 할 때 좋을 것 같더라고요. 와, 그러니까 진짜 낫네. 요거 쓸 때는 조금 큰 가스 가져오는 게 더 나을 것 같습니다. 완전 바닥에 붙어 먹네요. 건배 짠. 이제 밖에다 놓으면 천연 냉장고인 계절이 왔습니다. 오늘 날씨는 진짜 하늘 파랗고 맑은데요. 추워요. 춥고 바람 많이 붑니다. 저는 근데 이런 계절을 또 좋아하긴 해서 벌레도 없고 진짜 캠핑하기 좋은 날씨인 것 같습니다. 오랜만에 너무 힐링이네요. 짜잔!
와, 이렇게 사이트가 넓은 곳에서 저 혼자 이렇게 캠핑을 하니까 너무 조용하고요. 여기 캠핑장이 평일에 솔캠들은 3만 원을 받아요. 그래서 오랜만에 저도 평일 솔캠 3만 원 가격으로 여기로 왔고요. 그 덕에 캠핑 사이트비 아끼고 고기 하나 더 사왔습니다. 짠! 바깥은 다 햇빛이 쨍쨍이거든요. 근데 여기가 진짜 그늘이에요. 그래서 햇빛이 안 들어와서 더 추운 것 같아서 이거를 지금 먹고 있지만 얼른 또 잠깐 쉬고 불부터 피워야 될 것 같습니다. 따뜻하게 불 쬐면서 캠핑을 해야 될 것 같아요. 하늘은 너무 파랗고 좋은데 여기는 햇빛 한 점 안 들어오고 있습니다. 그래도 조용하고 너무 좋아요. 건배 짠! 진짜 오랜만에 도끼질합니다. 짜짜짜짜짜. 와씨. 이렇게 티타늄으로 되는 거여서 엄청 가볍고요. 설치가 이렇게 끼기만 하면 돼서 아주 간단합니다. 완성. 따뜻하다. 이게 날씨가 추워지면 제가 화목난로도 많이 하는데 아직 조금 덜 추울 때 밖에서 불멍하고 싶어서 화목난로는 조금 더 아껴두기로 했습니다. 이렇게 밖에서 불멍하는 게 너무 좋더라고요. 지금 또 바람도 안 불고 너무 좋은 것 같아요.
지금 반합에 수육을 삶고 있는데 이게 불멍도 하면서 요리도 하니까 너무 좋네요. 배고파. 이게 바람 때문에 더 오래 걸리는 것 같아서 슬로우 푸드입니다. 슬로우 푸드. 그렇다면 맥주를 한 캔 마시면서 기다리겠습니다. 배고파 죽겠어. 건배짱. 이게 점점 오후가 되면서 더 추워지고 있습니다. 근데 불 이렇게 쬐고 있으니까 따뜻해요. 와우. 한번 뒤집어서 또 가열을 하겠습니다. 와우, 맛있겠다. 오래 해서 이제 됐을 것 같은데? 볼까요? 뜨거. 와우. 와우, 한약재 냄새. 장난 아니다. 오! 와, 잘 익었다. 잘 익었어요. 오, 다행이다. 수육용 앞다리살 했습니다. 와우. 어리굴젓이에요. 와우. 이렇게 수육 한 상을 차렸습니다. 수육용 앞다리살에 무수분으로 사과랑 양파 넣어서 삶았고요. 그리고 쌍화탕 넣어가지고 한방 맛이 나는 한방 수육을 했습니다. 어리굴젓도 있고 이렇게 알배추도 있습니다. 잘 먹겠습니다. 와, 진짜 너무 배고파요. 자, 이렇게 불멍하면서 먹어야지. 쌈에다가 다른 거 필요 없어. 이 어리굴젓 하나만 있어도 진짜 맛있거든. 마늘을 올리고 잘 먹겠습니다. 와, 미쳤다. 와. 진짜 육즙 많아서 촉촉하고 그냥 너무 맛있어요. 미쳤어요. 건배. 와, 맥주가 그냥 쭉쭉 들어가요. 되게 지금 늦은 점심을 먹고 있는데 조리 시간이 걸려서 지금 더 배고팠거든요. 와, 진짜 너무 맛있다, 진짜. 이렇게 먹으면 환상이에요. 어리굴젓에 이렇게 싸먹기만 해도 김치 없어도 너무 맛있어요. 그 쌍화탕 넣었더니 한방 맛도 나면서 사과 양파 넣었더니 단맛도 엄청 좋고요. 고기만 먹어볼까? 고기 자체가 엄청 맛있습니다. 따뜻하고 맛있고 앞에 불 쬐면서 먹으니까 너무 분위기도 좋고 따뜻하고 날씨가 추워서 벌레도 없고요. 선선하고 너무 좋습니다. 한 쌈 더. 이거 금방 먹겠다. 냠냠냠냠. 점점 바람이 많이 불고 더 추워지고 있습니다.
어리굴젓 리필해야겠어요. 인터넷에서 샀는데 너무 매콤하니 맛있어요. 예스. 오. 따뜻해. 새우는 미리미리. 불 따뜻하고 좋다. 오늘은 낮잠도 안 자고 이렇게 계속 불 앞에 앉아서 불멍하고 있어요. 춥기도 하고 계속 불 앞에 앉아있는 게 좋은 것 같아요. 이제 확실히 해가 빨리 떨어지는 것 같습니다. 진짜 뭐 한 것도 없는데 너무 금방 날이 어두워지는 것 같아요. 감성 랜턴도 켜고 분위기가 아주 좋습니다. 이제 해는 지고 있고요. 점점 쌀쌀해지고 있어요. 여기 하늘이 너무 예쁩니다. 요새 꽃게가 철이어서 꽃게를 구워 먹으려고 가져왔습니다. 여기다 이렇게 데워 먹으면 되겠다. 은은하게. 불은 조금 더 익히고
와우. 술안주로 너무 좋을 것 같아요. 잘 먹겠습니다. 와, 이 살 보세요. 가을은 또 꽃게철이지 않겠습니까? 먹어줘야죠. 아, 화로불에 구운 꽃게구이. 와, 아, 진짜 달아요. 미쳤다. 너무 맛있어요. 소주 가야겠다, 소주. 체미스 프레쉬. 꿀꿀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 꿀. 건배짠. 건배짠. 와, 너무 좋다. 몇 개 없긴 한데 제가 내일 라면 끓여 먹으려고 꽃게 좀 2개 빼놨거든요. 그래서 몇 개 없어요. 와, 술안주로 너무 좋다. 고양이가 꽃게 냄새를 맡고 왔나 봅니다. 와, 소주도 달고 꽃게도 엄청 답니다. 와, 미쳤습니다. 내장이 너무 고소해요. 분위기가 너무 좋아요. 지금 딱 캠핑장에 불 들어오고 제 조명이 있고, 와, 장난 아닙니다. 이거는 아까 제가 보쌈이랑 먹으려고 하다가 깜빡했는데 되게 달달한 코코넛, 대나무 코코넛 밥인데 지금 먹을게요. 짜잔. 이런 데는 좀 안 먹고 깨끗한 부분만 먹을게요. 와우, 죽입니다. 냄새가 달달하니 너무 좋아요. 코코넛 맛 나는 찰밥인데 너무 맛있어. 그냥 먹어도 너무 맛있어요. 미쳤다. 꽃게랑, 와, 내장 미쳤어요. 와, 그냥 라면이고 뭐고 그냥 더 구워야겠어요. 이거 남았는데 마저 구워야겠어. 꽃게를 기다리면서 한 잔. 와우. 이게 거의 앞접시가 돼버렸네? 다 구웠으니까 이제 얘를 치우고 불멍. 이게 지금 그냥 먹어도 이게 되게 달달해요. 그래가지고 너무 맛있어요. 탄수화물 이렇게 넣어주네. 꽃게에다가 소주 한잔 하는데 너무 좋네요. 걱정을 많이 했는데 강풍이 불까봐. 지금 뭐 저녁이 되니까 바람이 안 불어요, 이제. 그래서 불멍하기도 너무 괜찮고요. 오랜만에 불멍 하는데 너무 좋아요. 가을은 역시 불멍입니다.
Could you catch me up here? Tell me what you felt. My head is filling bottles that keep falling off the shelves. Well, every word hit like a prism, not a color that was wasted. I could see through every layer. This was heaven, I could taste it. Death on the counter, terracotta floor, voices mumbling. 잘 자요, 굿나잇. 안녕. 어제 너 왔던 고양이지? 안녕. 아, 귀엽다. 저는 여기서 아주 아늑하게 잘 잤습니다. 밤새 좀 새벽에 많이 추웠어요. 제가 침낭 500 갖고 와가지고. 근데 핫팩을 3개를 터트리고 잤어요. 아침 기온은 5도 정도 돼서 어제보다 확실히 추워요. 오늘의 아침 메뉴는 어제 남은 알배추 이용하고 된장 넣어가지고 된장 배추국 끓이고 그 안에 밥까지 말았습니다. 잘 먹겠습니다. 된장 배추국처럼 시원하고 맛있는 게 또 없습니다. 와우. 자, 어제 남은 어리굴젓도 같이 먹어야지. 여기에다가 어리굴젓 하나 올려서 배추 넣어서 진짜 시원해요. 아침 기온이 찬데 이렇게 따뜻한 배추국에다가 밥 말아 먹으니까 너무 따뜻하고 맛있습니다. 안 돼, 뜨거워. 아, 너 지금 줄 게 없는데. 먹을 게 없는 거 알고 시카에 가버립니다. 오늘도 잘 머무르다 갑니다. 다음에 또 만나요. 안녕.